ที่มีจะมีฝนตกแถวเทือกเขา ติดภูติดเขา แล้วชายแดนเมียนมาฝนตก แล้วก็ภาคใต้ สุราษฎร์ธานี ไปถึงภูเก็ตอีกกลุ่มหนึ่งเด้อพี่น้อง สำหรับอีสานตอนล่างมื้อนี้ปลอดฝน มีก็กลุ่มเล็กน้อยแถวสุรินทร์ บุรีรัมย์กลุ่มน้อยๆ สำหรับช่วงวันที่ 5 ถึงวันที่ 7 ปริมาณฝนก็มีช่วงบ่ายๆ ถึงค่ำ เป็นปริมาณฝนเล็กน้อยถึงปานกลาง บ่เป็นฝนหนักฝนแฮง มาอัปเดตสภาพอากาศภายในวันที่ 5 ถึงวันที่ 7 มิถุนายน ว่าพื้นใดแน่จะมีโอกาสที่จะได้รับฝนตกนะพี่น้อง ได้รับฝน ช่วงนี้บางพื้นที่ก็ยังแห้งแล้งอยู่ บ่มีน้ำทำการเกษตรอยู่ อันนี้ฟ้าแลบฟ้าร้องแถวๆ อีสานตอนบน อุดร สกลนคร แล้วก็ภาคเหนือ ทางภาคใต้ก็มีกลุ่มสีเหลืองๆ สีเขียวๆ ฝนตกแถวๆ ภูเก็ต